이게 근데 청소를 2년 전에 한 번 했거든요. 네. 근데 뭐 그거고 별개고 지금 백사호에서 소음 나는 게 그 관이 그 관이 아니야. 안방은 별도이라고 그러지 않나? 안방 여기 아니야 이거시고. 이거네. 내가 그럼 바깥에서 저기 바깥으로 나왔거든요. 나와서 이제 안으로 들어온 건데 바깥에 들어보니까 소리가 뭐 감지를 못하고 제가 봐서는 작업하시려면 여기를 플러시해야 될 것 같아요. 일단은 이제 보고. 예. 위에서 모래 같은 걸 많이 뿌려버리면 보통 막히는 부위가 요 부위거든요. 유출의 부위. 그렇죠. 예. 쌓이겠죠. 맞은 거죠. 아니 막혀서 이제 물이 꼴록꼴록 넘어가. 조금씩 나갈 때 그때 소리가 들리시는 것 같아요. 제 생각에는. 여기 저 얇은 관 있잖아요. 에어컨 드레인관이. 이게 에어컨 드레인이 벽으로 매입돼 있어. 저 꼭대기까지. 그러니까 이제 이걸 한 번 하다 직원이 다쳤거든. 그래서 잘 보세요. 세대 쪽 한번 볼게요. 세대 먼저. 저건 상관이 없고요. 이게 입상이고요. 입상 깨끗하죠. 안 막혔는데. 깨끗하죠? 네. 네, 문제 없을 거예요. 병원 깨끗하잖아요, 그죠? 자, 그럼 이제 메인관 쪽이요. 매관 쪽이가 문제가 있는 걸로 보이는데 한번 봅시다. 매관 쪽이요. 네. 이거 이제 메인관으로 들어간 거예요. 네. 근데 메인관이 지금 물속이죠. 메인관이 다 물속이잖아요, 그죠? 그 메인관이 지금 막혀 있는 거예요. 지금 이 상태가요? 예, 지금 이제 공간이 안 보이고 물만 보이죠. 이거 뭐 찌꺼기만 보여요. 예. 이게 제가 뒤로 뺄 건데, 네. 그래서 또 설명을 드릴게요. 지금 빼시는 거죠? 네. 이제 물이 조금 보이는 데가 나올 거예요, 여기가. 잠깐 보이죠? 공간이 보이잖아요. 공간 있잖아요. 여기 이제 가지관이에요, 가지관. 네, 가지고 이거 지금 이쪽으로 온 거예요. 네. 자, 가지관에서 보세요. 예? 쭉 들어가면 조금 머리만 조금 오른쪽으로 치워보세요. 예. 네. 자, 이렇게 이제 본관 쪽으로 가죠? 네. 배관 잠깐 보이잖아요. 이제 본관까지 간 거예요, 이게. 가면은 이제 밑으로 떨어지면서, 밑으로 떨어지니까 공간이어야 되잖아요, 그죠? 가지관이 위에 쪽에 있잖아요, 그죠? 네. 가지관이 위에 쪽에 있으니까 본관 내려가기 전에는 비어 있어야 되죠? 맞죠, 그죠? 당연하죠. 근데 지금 물이 차 있죠? 그러니까 본관이 막혀가지고 가지관 쪽으로 물이, 지금도 물이 나오잖아요, 이렇게. 물이 나오면 안 되죠, 그죠? 나가는 데까지 지금 문제가 돼서 막혀 있다라는 얘기라고. 네, 맞죠? 대답을 안 하니까. 이게 가지관인데, 원래 물이 나오지 말아야 되거든요. 물 여기서 빠지고 난 다음에. 근데 물이 가지관 끝으로 계속 넘어온다는 얘기는 이제 본관에서 또 그렇죠. 쭉 이렇게 집어넣으면 본관으로 뚝 떨어지는 부분이 있죠. 가지관도 수평관에서 물이 이렇게 고여 있을 수가 있어요. 그런데 결국은 본관으로 딱 내려가는 부분에는 비어 있어야 된다는 거죠. 이해되시죠? 자, 이제 여기서 보세요. 이렇게 내려가는 부분이 여긴데
여기에 비어 있어야 되는데 지금 물속이잖아요, 물속. 그럼 본관에서 거꾸로 지금 가지관으로 물이 올라오는 거예요. 그럼 본관이 지금 막혀 있는 거라고. 소리도 같이 나오는 거예요. 제가 설명드릴게요. 전화 저 이과장한테 해서 전화 한번 해봐. 이게 본관이 그러니까 이제 본관이 막혀가지고 위에서 쓰고 내려갈 거 아니야, 밀고. 밀고 내려가다가 여기서 이제 여기서 100이 가야 되는데 30만 간다. 그럼 나 이제 70만큼 못 갈 거 아니에요. 그게 뒤로 밀릴 거 아니야, 이렇게. 그 지금 이렇게 밀리죠, 이렇게. 밀리면서 이 안에 배관이 여기 비어 있었잖아요. 비어 있는데 물반 공기반이죠. 공기하고 물하고 같이 밀리겠죠, 뒤로 밀릴 때는. 그러면서 엘보가 이렇게 있는데 지금 유트랩에 물이 항상 차 있잖아요, 여기는 100%. 그럼 공기하고 물하고 이렇게 나가면서 뻘 나오면 어떻게 뻘컥하고 저리 나오겠죠, 뒤로. 그러면서 이제 지금 공기가 역류하면서 밑에서 나오면서 뻘꺽 소리를 거기서 내는 거예요. 이 소리가 가장 많이 날 때가 주로 이제 많이 쓸 때 저녁 뭐 7, 8시라든가 이런 때가 많이 날 수가 있어요. 많이 나 밤에는 엄청 많아요. 네, 왜냐면 공기와 가스가 역류 현상이 일어나서 소리까지 발생하는 거예요. 지금 그러면은 이 그거를 해- 외부까지 그렇죠. 나가야 된다는 거죠. 어디서부터 어디까지 청소가 돼야 돼? 일단 뭐 외부로 해서 뻥 뚫려야 되겠죠. 그럼 결과적으로는 이 구간에서 다른데 물 그게 쓸 때 그 저 에어하고 물이 왔다 갔다 하면서 그 소음이 저기로 가는 거니까. 그렇죠. 거기까지 물이 차 있죠. 물론 여기까지 차야 이제 넘어오니까. 그래서 이제 주 원인이 그거예요. 그 원인이 지금 여기 현상은. 저기만 가지관이 문제가 됐다면 한 여러 군데서 좀 맞겠다고 봐야 되니? 그냥 그게 같이 경렬로 연결돼 있으면요, 아니 안 들릴 수도 있고 소리가 적을 수도 있고 어차피 반은 다 연결돼. 이게 지금 저 나가는 쪽이에요. 밖으로 나가는 쪽이요? 예. 여기 깨끗한데? 그러니까 저쪽에서 물이 많이 안 나오죠. 예. 그- 깨끗한데 여기는? 그러면 이제 그쪽 배관이 문제가 있을 수가 있는 거죠. 깨끗하죠. 예, 깨끗해요. 이제 여기가 맨홀일 거예요. 동그란데 끝났는데 시커먼 데 있죠. 예. 여기가 맨홀이라고. 맨홀로 나간 거예요? 예, 맨홀 반대쪽 구멍 보이잖아요. 저 네. 앞에. 그죠? 그 맨홀 통. 이제 그쪽으로 들어간 거예요, 이게. 이게 지금 들어가는 거예요? 예. 꺾었어요, 억지로. 저기 뭐가 보이죠? 네, 뭐 막혀 있네. 예, 즉, 그것 때문에 그런 거예요. 아, 이건 이거. 한번 찍어볼게요. 꽉 막혔네, 그죠? 예, 조금만 당겨주시겠어요? 예, 그 정도로. 예, 이거는 옛날에 공사할 때부터도 안 없어진 거예요. 제대로 못 없앤 거예요. 나오는 거는? 나와. 됐어요? 예, 사진기 아이콘 떴다가 한 번 더 해보세요. 또 모르니까. 그 찍힐 거예요. 네. 됐죠? 네. 아마 찍혔을 거예요. 예. 그러니까 저렇게 이게 이제 암덩어리나 마찬가지지. 그쵸. 저건 때문에 안 나갈 수 있지. 그렇죠. 그러니까 네. 밑에 제가 아까 얘기했잖아요. 마지막에 30% 나가는데 70%의 문제가 되면 영향을 미칠 거라고. 마치 내가 알고 얘기한 거 한 것처럼.
그죠? 배관 그 집 호수 닫기 이전이라고 보시면 되죠? 저기죠? 네, 그래야 그쪽으로 넘으니까 맞죠? 저 풀러줘 손. 끝까지 들어간 거예요? 예. 아, 예. 그 소리도 나요 이거는. 꺼 그러면. 됐어? 그건 안 찍어도 돼? 이건 잘 안 나온다. 아, 그거 같지. 깨끗하죠? 네, 지금까지 깨끗해요. 이게 끝인가요? 끝까지 간 건가요, 지금? 네. 카메라가? 거의 다 한 거예요, 거의. 저 끝에. 보이죠? 막혔죠, 그죠? 예. 네, 거기가 이제 저 끝에 마지막. 자, 됐네. 자, 잘했어. 다 됐어. 으쌰.